জম্মু ও কাশ্মীরের পেহেলগাঁওয়ে সন্ত্রাসী হামলার নিন্দা জানাই আমরা। এই হামলার অজুহাতে ভারতীয় মিডিয়া আমাকে দায়ী করেছে, এটা দুঃখজনক বিষয়। ভারত নিজেই পেহেলগাঁওয়ে আক্রমণ চালিয়েছে এবং এই জন্য তারা দায়ী। এটা তার ষড়যন্ত্র, এর সঙ্গে পাকিস্তানের কোনো সম্পর্ক নেই। পেহেলগামের ঘটনায় দায় ঝেড়ে ভিডিও বার্তা অন্যতম চক্রী সাইফুল্লাহ। ভারত দম দেখাতেই কাঁপছে লস্কর জিহাদি সাইফুল্লাহ। কি বলেছেন আসুন শোনাই এক ঝলকে আপনাদের, শুনুন। गुज़श्ता दिनों जम्मू कश्मीर के इलाका पहलगाम में जो हमला हुआ है और 27 जानों का ज़िया हुआ है, हम इसकी पुरजोर मजम्मत करते हैं। इस हमले की आड़ में हिंदुस्तान के मीडिया ने मुझे मोर्द इल्ज़ाम ठहराया, फौरी तौर पर पाकिस्तान पर इल्ज़ाम तराशी की है और गुज़श्ता 24 घंटे हिंदुस्तान का मीडिया इल्ज़ाम तराशियों पर उतरा हुआ है। तो ये भी नहायत अफसोसनाक वाक़या है। और अब हिंदुस्तान ने सिंतास मुआहदे को भी मुस्तरद कर दिया है और मुअत्तल कर दिया है और पाकिस्तान के वो पानियों को रोकना चाहता है और पाकिस्तान की ज़राअत को, पाकिस्तान की सनत को वो तबाह करना चाहता है। वो एक जंगी दुश्मन है। उसने मकबूजा कश्मीर में भी 10 लाख फौज भेज के एक जंग की कैफियत पैदा की हुई है और वो पाकिस्तान के अमन को भी तबाह करना चाहता है। तो हम हिंदुस्तान के अज़ैम को समझते हुए दुनिया से ये मुतालबा करते हैं कि वो आंखें बंद करके हिंदुस्तान की हिमायत करने की बजाय वो हक और सच के साथ खड़े हों, हिंदुस्तान की जारहियत की मजम्मत दुनिया करे। और ये जो कश्मीर के इलाका पहलगाम में हिंदुस्तान ने खुद साख्ता ड्रामा रचाया है, हम इसको मुस्तरद करते हैं। ये उसकी सोची समझी साजिश है और इसका हक़ायक़ के साथ पाकिस्तान या पाकिस्तान के किसी पुरअमन शहरी के साथ हरगज कोई ताल्लुक नहीं। জম্মু ও কাশ্মীরের পেহেলগামে সন্ত্রাসী হামলার নিন্দা জানাই আমরা। এই হামলার অজুহাতে ভারতীয় মিডিয়া আমাকে দায়ী করেছে, পাকিস্তানকে অভিযুক্ত করা হয়েছে। এটা একটা দুঃখজনক বিষয়। ভারত পাকিস্তানকে ধ্বংস করতে চায়, সে একজন ভয়ঙ্কর শত্রু। ভারতই কাশ্মীরে 10 লক্ষ সেনা পাঠিয়ে যুদ্ধের পরিবেশ সৃষ্টি করেছে, বক্তব্য সাইফুল্লাহ। জম্মু ও কাশ্মীরের পেহেলগামের বৈশারণ ভ্যালির ঘটনায় শোকস্তব্ধ গোটা দেশ। একেবারে সেনাবাহিনীর পোশাকে ওই এলাকায় এসে পর্যটকদের ওপর এলো পাথারি হামলা চালায় সন্ত্রাসীরা। সন্ত্রাসীদের হামলায় গুরুতর জখম হন পর্যটকেরা। তাদের চিকিৎসার জন্য হাসপাতালে নিয়ে যাওয়া হয়েছে, তবে চিকিৎসা চলাকালীন মৃত্যুর কোলে ঢলে পড়েন তারা। কাশ্মীরের পেহেলগামে ভয়াবহ এই হামলার মাস্টার মাইন্ড হিসেবে সাইফুল্লাহর নাম সামনে এসেছে। লস্কর ঘনিষ্ঠ এই জঙ্গি পুরো ঘটনার পেছনে আছে বলেও দাবি। বুধবার রাতে সিসিএস বৈঠকে ভারত 5টা গুরুত্বপূর্ণ সিদ্ধান্ত নিয়েছে। এতে সিন্ধু জলচুক্তি বন্ধ করা সহ অনেক কঠোর পদক্ষেপ নেওয়া হয়েছিল। এরপর লস্করি তৈবার ডেপুটি কমান্ডার সাইফুল্লাহ কাসুরি একটা বিবৃতি জারি করেছেন। তিনি বলছেন, পেহেলগামে সন্ত্রাসী হামলার সঙ্গে তার কোনো সম্পর্ক নেই। ভিডিও বার্তায় তিনি বলেন, জম্মু ও কাশ্মীরের পেহেলগাঁওয়ে সন্ত্রাসী হামলার নিন্দা জানাই আমরা। এই হামলার অজুহাতে ভারতীয় মিডিয়া আমাকে দায়ী করেছে, পাকিস্তানকে অভিযুক্ত করা হয়েছে। এটা একটা দুঃখজনক বিষয়। ভারত পাকিস্তানকে ধ্বংস করতে চায়, সে একজন ভয়ঙ্কর শত্রু। ভারতই কাশ্মীরে 10 লক্ষ সেনা পাঠিয়ে যুদ্ধের পরিবেশ তৈরি করেছে। ভারত নিজেই পেহেলগাঁওয়ে আক্রমণ চালিয়েছে এবং এর জন্য তারা দায়ী। এটা তার ষড়যন্ত্র, এর সঙ্গে পাকিস্তানের কোনো সম্পর্ক নেই। আসুন এবার শোনাই কি বলছেন লস্করি তৈবার নেতা সাইফুল্লাহ কাসুরি, শুনুন। गुज़श्ता दिनों जम्मू कश्मीर के इलाका पहलगाम में जो हमला हुआ है और 27 जानों का ज़िया हुआ है, हम इसकी पुरजोर मजम्मत करते हैं। इस हमले की आड़ में हिंदुस्तान के मीडिया ने मुझे मोर्द इल्ज़ाम ठहराया, फौरी तौर पर पाकिस्तान पर इल्ज़ाम तराशी की है और गुज़श्ता 24 घंटे हिंदुस्तान का मीडिया इल्ज़ाम तराशियों पर उतरा हुआ है। तो ये भी नहायत अफसोसनाक वाक़या है। और अब हिंदुस्तान ने सिंतास मुआहदे को भी मुस्तरद कर दिया है और मुअत्तल कर दिया है और पाकिस्तान के वो पानियों को रोकना चाहता है और पाकिस्तान की ज़राअत को, पाकिस्तान की सनत को वो तबाह करना चाहता है। वो एक जंगी दुश्मन है। उसने मकबूजा कश्मीर में भी 10 लाख फौज भेज के एक जंग की कैफियत पैदा की हुई है और वो पाकिस्तान के अमन को भी तबाह करना चाहता है। तो हम हिंदुस्तान के अज़ैम को समझते हुए दुनिया से ये मुतालबा करते हैं कि वो आंखें बंद करके हिंदुस्तान की हिमायत करने की बजाय वो हक और सच के साथ खड़े हों, हिंदुस्तान की जारहियत की मजम्मत दुनिया करे। और ये जो कश्मीर के इलाका पहलगाम में हिंदुस्तान ने खुद साख्ता ड्रामा रचाया है, हम इसको मुस्तरद करते हैं। ये उसकी सोची समझी साजिश है और इसका हक़ायक़ के साथ पाकिस्तान या पाकिस्तान के किसी पुरअमन शहरी के साथ हरगज कोई ताल्लुक नहीं। মঙ্গলবার দুপুর 2:30টার দিকে পেহেলগামে ভয়াবহ হামলায় নিহত হয়েছেন
অন্তত 26 জন, নিহতদের মধ্যে বাঙালিও রয়েছেন। পাকিস্তানি জঙ্গি সংগঠন লস্করি তৈবার স্থানীয় শাখা রেজিস্ট্যান্ট ফ্রন্ট এই নৃশংস কাণ্ডের দায় স্বীকার করেছে। প্রত্যক্ষদর্শীরা ভয়াবহ দৃশ্য বর্ণনা করেছেন। ধর্ম জেনে জেনে পর্যটকদের কাছ থেকে গুলি করে সন্ত্রাসীরা, তারপর তারা জঙ্গলে পালিয়ে যায়। হামলার প্রাথমিক তদন্তে আরও কয়েকটা চাঞ্চল্যকর তথ্য সামনে আসছে। জানা যাচ্ছে এই হামলায় পাকিস্তানি এবং স্থানীয় কাশ্মীরি সন্ত্রাসবাদীরা যৌথভাবে চালিয়েছে। এক সন্ত্রাসীর প্রথম ছবি সামনে এসেছে। এই ছবিটা ঘটনাস্থলে, যেখানে এক সন্ত্রাসীকে হাতে গান ধরে আছে দেখা যায়, যদিও সেই ছবিটায় তার মুখ দেখা যাচ্ছে না। জানা গিয়েছে সন্ত্রাসীরা হেলমেট লাগানো ক্যামেরা পড়েছিল, যাতে তারা ঘটনার পুরো দৃশ্য ভিডিও করতে পারে। সব থেকে চাঞ্চল্যকর যে তথ্যটা, যেটা হলো উদ্ধার কাজে সময় লাগবে এবং হতাহতের সংখ্যা সর্বাধিক হবে জেনেই ইচ্ছাকৃতভাবে পেহেলগামের বাইসারান ভ্যালিকে বেছে নেওয়া হয়েছিল বলে মনে করা হচ্ছে। এটা একটা বিখ্যাত পর্যটন স্পট যা মিনি সুইজারল্যান্ড নামে পরিচিত। বাইসারানকে আক্রমণের জন্য বেছে নিয়েছিল কারণ এই এলাকায় কোনো নিরাপত্তা বাহিনী মোতায়েন ছিল না। সন্ত্রাসীরা লুকোনোর জন্য ঘন জঙ্গলে আস্তানা তৈরি করেছিল। স্থানীয় সন্ত্রাসীদের সাহায্যে তারা সম্ভবত এখন তাদের অবস্থানও পরিবর্তন করে ফেলেছে। পাল্টা হামলার জন্য বেশ কয়েকটা পদক্ষেপ নেওয়া হচ্ছে। ঘন বন এবং পাহাড়ে জঙ্গিদের খুঁজে বের করার জন্য উন্নত প্রযুক্তি ব্যবহার করা হচ্ছে, উন্নত র্যাডার ব্যবহার করা হচ্ছে। এটা এমন একটা র্যাডার যার মাধ্যমে ঘন বনে লুকিয়ে থাকা সন্ত্রাসীদের গতিবিধি সহজেই শনাক্ত করা যায়। অমরনাথ যাত্রার আগে পেহেলগাঁওয়ে জঙ্গি হামলার ঘটনায় নড়ে চড়ে বসেছে কেন্দ্রীয় সরকার। সৌদি সফর বাতিল করে দেশে ফিরেছে। নিরাপত্তা বিষয়ক সর্বোচ্চ কমিটি ক্যাবিনেট কমিটি অন সিকিউরিটি বৈঠকে বসে এবং এই বৈঠকের পর একটা জরুরি সংবাদ সম্মেলনও রাখে ভারতের বিদেশ মন্ত্রক। আর এই হামলার পেছনে যে নামটা উঠে আসছে সেই সাইফুল্লাহ, তার কি বক্তব্য শুনব। गुज़श्ता दिनों जम्मू कश्मीर के इलाका पहलगाम में जो हमला हुआ है और 27 जानों का ज़िया हुआ है, हम इसकी पुरजोर मजम्मत करते हैं। इस हमले की आड़ में हिंदुस्तान के मीडिया ने मुझे मोर्द इल्ज़ाम ठहराया, फौरी तौर पर पाकिस्तान पर इल्ज़ाम तराशी की है और गुज़श्ता 24 घंटे हिंदुस्तान का मीडिया इल्ज़ाम तराशियों पर उतरा हुआ है। तो ये भी नहायत अफसोसनाक वाक़या है। और अब हिंदुस्तान ने सिंतास मुआहदे को भी मुस्तरद कर दिया है और मुअत्तल कर दिया है और पाकिस्तान के वो पानियों को रोकना चाहता है और पाकिस्तान की ज़राअत को, पाकिस्तान की सनत को वो तबाह करना चाहता है। वो एक जंगी दुश्मन है। उसने मकबूजा कश्मीर में भी 10 लाख फौज भेज के एक जंग की कैफियत पैदा की हुई है और वो पाकिस्तान के अमन को भी तबाह करना चाहता है। আরও আপডেট পেতে দেখতে থাকুন আজ তাক বাংলা। সাবস্ক্রাইব করুন, নোটিফিকেশন পেতে বেল বাটন অপশন প্রেস করুন, হোয়াটসঅ্যাপেও ফলো করুন আজ তাক বাংলা।